హాయ్ వెల్కమ్ బ్యాక్ టు మై ఛానల్ కంబోడియా తెలుగు అమ్మాయి. అండ్ ఈ వీడియో వచ్చేసి పిల్లల ప్లే గ్రౌండ్ లాగా అండి. అండ్ మాల్స్లో ఇంతకుముందు వీడియోస్లో కూడా నేను మీకు ఒకటి చూపించాను. ఏఆన్ మాల్లో పిల్లలకి ఆడుకునే ఏరియా ఉంటుంది కదా, అదనమాట. సేమ్ యాజ్ ఇక్కడ మాకు ఇంటి దగ్గరలో మిడ్టౌన్ మాల్ అనేసి ఒక మాల్ ఉంది. సో అందులో పిల్లలకి ఆడుకునేవి ఒక ఏరియా ఉందన్నమాట. సాటర్డే సండే అయితే పర్ హెడ్ $2, మండే టు ఫ్రైడే అయితే పర్ హెడ్ $1 అనమాట. సాక్స్లు మీరే తీసుకుని వెళ్ళండి. సాక్స్లు లేకపోతే అలో చేయరు, మీరు అక్కడ కొనాల్సి వస్తుంది. అండ్ సాక్స్లకు కూడా $1 పే చేయాల్సి వస్తుంది అనమాట. అండ్ ఇక్కడైతే ఇంకా మాకు ఇంటికి దగ్గరలోనే కదా అనేసి అప్పుడప్పుడు తీసుకుని వెళ్తూ ఉంటారు తినని. సో సర్లే ఒకసారి మీకు కూడా చూపిస్తే మీ దగ్గరలో ఉన్న వాళ్ళకి యూస్ఫుల్ అవుతుంది కదా అని చెప్పేసి నేను మీకు రికార్డ్ చేసి చూపిస్తున్నా. అండ్ ఇక్కడ అన్నీ ఉంటాయండి. బుక్స్, కలర్ పెన్సిల్స్ అండ్ స్కెచెస్ వేసుకోవడానికి, అండ్ కుకింగ్ లాగా సైకిల్స్, ట్రైన్స్, బ్లాక్స్, తర్వాత లీగో అన్నీ ఉంటాయి అన్నమాట. అండ్ క్యూబ్స్ కూడా ఉంటాయి, ఏబీసీ క్యూబ్స్, 1 2 3 క్యూబ్స్. సో ప్రతిదీ ఉంటాయి, స్లైడ్స్ ఇవంతా. అండ్ ఈ ఏరియా వచ్చేసి ఫుల్ ఆఫ్ బాల్స్తో ఉంటాయి. స్లైడ్ ఉంటుంది, ఆ బాల్స్లో నుంచి ఎక్కి స్లైడ్ అవ్వాలన్నమాట. అండ్ దీని ఇదంతా కనెక్టింగ్ అనమాట. సో మనం లోపల నుంచి స్టెప్స్ ఎక్కిన తర్వాత మొత్తం కనెక్టింగ్. సో పిల్లలకి చాలా బాగుంటుంది ఆడుకోవడానికి, అండ్ వాళ్ళకి యాక్టివిటీ లాగా కూడా ఉంటుంది కదా అన్నీ. సో అందుకని నేను ఇక్కడికి దగ్గరలోనే కదా, సో $1 పర్ హెడ్. సో కాబట్టి ఓకే తను ఆడుకుంటుంటుంది అని చెప్పేసి వెళ్ళాను. అండ్ ఇక్కడ చూడండి, నా పని నేను చేసుకుంటున్నాను, వీడియో తీసుకుంటున్నాను. సడన్గా ఎక్కడ పోయిందిరా బాబీ పిల్ల అనుకుంటే ఇక్కడ ఆడుకుంటుంది. ఇవి చిన్న చిన్న పప్పర్మెంట్ లాగా ఉంటాయండి, శాండ్ లాగా అనమాట. సో చిన్నపిల్లలు తీసుకెళ్ళినప్పుడు కొంచెం జాగ్రత్తగా గమనించండి, ఎందుకంటే అవి పప్పర్మెంట్లు అనుకోండి నోట్లో వేసుకున్నారనుకోండి తలకాయ నొప్పి. సో అందుకనేసి చిన్నపిల్లల్ని తీసుకెళ్ళినప్పుడు కొంచెం ఈ ప్లేస్లో కొంచెం జాగ్రత్తగా చూసుకుంటూ ఉండండి. వాళ్ళు ముక్కులో పెట్టుకోవడం కానీ చెవుల్లో వాళ్ళ ఏదైనా పెట్టుకుంటారేమో, కొంచెం జాగ్రత్తగా చూసుకుంటూ ఉండండి ఇక్కడ. అండ్ ఇక్కడైతే మా బుడ్డది అన్నీ తీసుకొని ఆ శాండ్ వాటిల్లో వేయడము, దాన్ని తీసి కింద వేయడము, ఇలా అన్నీ చేస్తూ ఉందన్నమాట. సో ఇక్కడికి వచ్చిన తర్వాత అది బాగా ఎంజాయ్ చేస్తుంది. ముందైతే ఆ బాల్స్ దగ్గరికి వెళ్ళేదే కాదు. మీరు నా ముందు వీడియోస్ చూసింటే ఏఆన్ మాల్ వీడియోస్ పెట్టాను కదా, అందులో చూస్తే అసలు ఆ బాల్స్ దగ్గరికి వెళ్ళేదే కాదు. ఇప్పుడు వెళ్తుంది. అండ్ ఇక్కడ చిన్న సైకిల్ ఉంది, అది కూర్చొని తెగ దొబ్బుకుంటుంది అనమాట. సో కాసేపు ఏదైనా కూడా కాసేపు పిల్లలు తెలిసిందే కదా, ఒక చోట కుదురుగా కూర్చోరు. అండ్ ఇక్కడైతే కూర్చొని కలర్స్ వేస్తుందన్నమాట. అండ్ ఇంకా తర్వాత బాల్స్ దగ్గర వెళ్ళాను. అది యాక్చువల్లీ పడుకొని రోల్ అవ్వాలి చెప్పాను అనమాట, కానీ బట్ అది ఆటుతూ వస్తుంది. సో అండ్ ఇక్కడ అయిన తర్వాత ఇంకా స్టెప్స్ ఎక్కి స్లైడ్ జారుతుంది అనమాట. ఫుల్ ఎంజాయ్ చేసింది అయితే ఇది. బాల్స్లోకి నేను అనుకున్నాను మామూలుగా ఇక్కడ బాల్స్లోనే ఎక్కువ ఎంజాయ్ చేస్తూ ఉంటారు పిల్లలు. ఇదేంటో ఎంజాయ్ చేయట్లేదు అంటే తీసుకొని వచ్చి ఇది ఎంజాయ్ చేయకపోతే ఎందుకు ఊరికి వర్త్ కాదు అనుకుంటూ ఉన్నాను. కానీ ఆ రోజు ఏమో మరి మూడ్ బాగుందో ఏంటో మరి మా పాపకి ఫుల్ ఎంజాయ్ చేసింది. అండ్ నాతో కూడా స్లైడ్ జారిపించింది, అన్నీ చేయించింది అనమాట నాతో కూడా. వెళ్ళి బాల్స్లో ఆడుకోవడము, ఇట్లా లైక్ బాల్స్ ఎగిరేయడము. సో మొత్తం ఇదైందనమాట. చూడండి, ఆ బొక్కలో ఇరక్కపోయిందేమో, పిలుస్తుంది నన్ను, మమ్మీ అని పిలుస్తుంది. నేను ఇంకా అలా లోపలికి వెళ్ళి చూసి ఏం కాదు రా అని చెప్తే ఇంకా వచ్చేసింది అనమాట బయటికి. సో మా కన్నమ్మ నన్ను కూడా తనతో పాటు ఆడుకోమని చెప్తుంది. సో వెళ్ళిపోదాం తనతో పాటు ఒకసారి. చూడండి తిప్పలు పడుతుంది ఎక్కడానికి. దాదా అని పిలుస్తుంది నన్ను, వెళ్దాం. నైనా వెయిట్, ఐఎమ్ కమింగ్. యా వెయిట్ నైనా, వెయిట్ Naina, wait. 1 2 3 go. అండ్ ఇక్కడికి వచ్చేసి అవి లీగోస్ ఉన్నాయి కదా, సో అవన్నీ పెట్టిందనమాట. పెట్టిన తర్వాత నేను కలర్స్ అన్నీ చెప్తూ ఉంటే కరెక్ట్గా పిక్ చేసింది. దీనికి ఇంకా మాట్లాడడం రావట్లేదు కానీ బట్ అన్నీ
కరెక్ట్గా గెస్ చేస్తుంది అనమాట. కలర్స్, ఫ్రూట్స్ అండ్ అనిమల్స్ ఇవంతా కరెక్ట్గానే గెస్ చేస్తుంది. సో ఇంకా మాటలు మటుకు ఇంకా రాలేదు. అండ్ ఇంకా అదైపోయాక మళ్ళీ వచ్చి ఆ పెన్సిల్స్ తీసుకొని నాకు ఒక పెన్సిల్ ఇచ్చి బుక్ ఇచ్చి నన్ను కూడా డ్రాయింగ్ వేయమని చెప్పింది అనమాట. అండ్ ఇక్కడ కూడా నేను కలర్స్ కలర్స్ అడుగుతుంటే తీసి నాకు ఇస్తూ ఉన్నింది. సో తనకొకటి నాకొకటి అన్నట్టుగా తీసిస్తూ ఇంకా అక్కడ కలర్స్ వేస్తూ ఉందన్నమాట. దీనికి పెన్ను కనిపిస్తే చాలండి, పెన్ను కానీ పెన్సిల్ కానీ ఏది కనిపించినా ఇంకా గీస్తూనే ఉంటుంది. అండ్ అదయ్యాక ఇది బాస్కెట్బాల్ కోర్ట్ అనమాట, జంపింగ్ అండ్ బాస్కెట్బాల్ కోర్ట్. అండ్ ఇక్కడ జంప్ చేయమని చెప్తే ఆ పిల్లోడు వెంట తిరుగుతూ ఉందన్నమాట. వాడు వెంట తిరుగుతుంది. అది ఒక రౌండ్ పోయొచ్చే లోపల వీడు ఇంకొక రౌండ్ పోయి వస్తున్నాడు. జంప్ చేయనని అంటే చేయట్లేదు. అండ్ అలా వాళ్ళిద్దరూ ఆడుకుంటూ వాడిని ఫాలో అయిపోయింది అనమాట. వాడు ఎక్కడికి వెళ్తే అక్కడికి వెళ్తుంది. అండ్ ఇక్కడ కూడా చూడండి, వాడితో పాటు పైకెక్కి, సో మామూలుగా అయితే రానన్నా ఎక్కువ అంటే ఎక్కేది కాదనమాట. ఇప్పుడు వాడు ఎక్కడే కాబట్టి ఇది కూడా వాడితో పాటు ఆడుకుంటుంది అనమాట. సో ఎనీవే పిల్లలు ఒకరిని చూసి ఒకరు నేర్చుకుంటూ ఉంటారు, అది ప్లస్ పాయింటే. ఇదేనండి వీడియో. మా నాయన పాప ఎలా ఎంజాయ్ చేసింది ఏంటి అన్న చూసారు కదా. మీకు నచ్చితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ మై ఛానల్. ఈ వీడియో చూసి మీ పిల్లల్ని కూడా తీసుకుని వెళ్తే కామెంట్ సెక్షన్లో మెన్షన్ చేయడం మర్చిపోకండి. ఇంకా ముందు మంచి వీడియోస్ వస్తూ ఉంటాయి, చూడండి.